뭘로 배를 채운 때가 어제 같은데도 믿기지 않아 지금 나의 태도. 와도 많이 닮아 있어 내 인생은 마치 바뀌었지 180도로. 관심 없단 년들이 내게 물어 넌 목소리로 대체 얼마를 벌어. 듣고 싶단 말해주지. 너와 네 남친의 월급을 합쳐도 내 하루치도 못 벌어. 생각이 나 그때 네 앞에서 울었던 때가. 진짜 새끼 버리고 튈 때는 저고 이제 와서 맛보고 싶어진 내 조식. 다 똑같이 날 스쳐 가사라 10중 8구 중에 하나 두위. 그들을 만긴 내 명예와 돈을 탐할 수 있지만 내 노력을 들은 부릅뜨고 지켜봤기에 그런 생각조차 하지 않네. 내 사람들이 없었다면 난 지금 어떻게 됐을지 뻔해. I pull up in a Lamborghini 타기 위해 길을 걸은 너처럼 하던 두디스 바닥부터 돌아올라와 격지를 바라보며 쓰는 리믹. That's my power. 내가 호불호 갈리던 말더니 갈 길이 나가. 내 가사랑 플로우 듣고 뭐래 봐봐. 훈수 중 아가리에 롤리팝 내가 씻든 쫓든